มันเวลาว่าง หาเห็บให้หมา หาให้เรียบร้อยแล้วก็ปล่อยเข้าไปในป่า แล้วก็ไป โอ้ ตายขึ้นมาลูก หาให้คือเก่า จมน้ำเลย ผลงานหลายขนาดเลยพี่น้อง แสดงว่ามันอยู่นะ ป๊าด เห็บหมาอุบาทว์โพด อันนี้สิงโตเด้นี่ มันก็สิมีแฮงนี่เนาะ ต้องคนรักสัตว์จริงๆ นะ ถึงทำได้เนาะ เนี่ย มันมีแฮง นำซอกหลอกซึกเล็บ โอ้ย จนยายจนอิจฉาผู้นอนเนี่ย ว่าชาติหน้าเกิดเป็นหมาซะ ว่าคือดูแลกูดีปานนี้ ลาวว่า อิหยัง ไปพัดลมให้พร้อมเด้นี่ โอ้ย มันอยู่ใกล้ป่าเนาะ เห็บแดง มันมีงัวพร้อม ปื๊ด ให้หมาพี่น้องเอ้ย มันธรรมดาพุ้นน่ะ โอ้โห พุ้นน่ะ นี่ตัวเป่งๆ เอฟๆ เลย ตัวเมื่อกี้นี่ โอ้ย อยากให้เจ้ามาเห็น ว่าเป็นเห็บเบิดระยองมาขอนอยู่หม่องเดียวนะ อุบาทว์พะโล ดงเห็บ โอ้โห โดยเฉพาะมันคนหลาย หมาคนหลายเนาะ แล้วก็อยู่ใกล้ป่าพุ้น เอ้ย ว่างๆ หาเห็บให้หมา ความสุข หมาก็มีความสุขกันเด่น นอนสบาย โอ้โห มันเป็นกือหนึ่ง คันว่ากุลุตหนึ่งมันก็ 12 โลเนาะ อันนี้เป็นกือหลายกว่ากุลุตอะ เจ้าคิดว่าจั่งใด คันกุลุตมันยังน้อยอยู่นะ กือหนึ่ง เห็บเบิดระยองมาขอนอยู่หม่องเดียว ประมาณนี้นะ ขายคักไว้แน่ เอ้ย ผมซ่อนเนาะ หมาก็สิมีแฮง คนก็สิมีแฮงกันเนาะ คนรักสัตว์ คือว่าล่ะ เฮ้ย คันแข้ว ขนคิงลุก ปู่เอ้ย เฮ้ย น้ำใหญ่ใหญ่ เฮ้ย เห็บหมาเนาะ คือเขาว่านี่ล่ะ ก็เอาให้ก็ดีนะ หมาจะได้สุขภาพร่างกายแข็งแรง สังกะสิมีติดเชื้อจากเห็บนะครับผม พยาธิเห็บหมาเนาะ ทำให้สัตว์เลี้ยงท่านป่วยได้ เราก็ต้องดูแลรักษากันไป พื้นฐาน นี่ คนรักหมา โอ้โห สุดยอดเลย